วัสดีค่ะพี่น้อง อันนี้เห็ด น่าสิเอิ้นว่าเห็ดปีกเหยี่ยวเด้อจ้ะ เพื่อนฝรั่งเอามาให้ ด้วยความหวังดีของนาง นี่มันยังอ่อนๆ อยู่ นางก็เอามา แต่มันใหญ่ใหญ่เด้อพี่น้อง เบิ่ง เบิ่ง เนี่ย หนึ่งฝ่ามือนะจ๊ะ สองฝ่ามือค่ะพี่น้อง นะ สามฝ่ามือ สี่ฝ่ามือพี่น้อง ความใหญ่ของมัน เขาเอิ้นว่าเห็ดปีกเหยี่ยวว่าซั่นพี่น้อง ขานี่เห็นบ่ ป๊าด เดี๋ยวเบิ่ง สิเบิ่งให้ เบิ่งขาเพิ่นเนาะ ขาบักใหญ่บักโตเลยพี่น้อง อุ้ย เบิ่ง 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 นี่ ป้าสะออนหลายปานน่ะ เฮ็ดจั่งใดกับเพิ่น ป้าบอกว่าให้เพิ่นเด็ดมานะ มันเกิดอยู่ในไร่ของเพิ่นว่าซั่นว่า มันเกิดทุกปี ทุกปี ปีละดอก สองดอก สามดอก เพิ่นว่า อยู่ในตอเดียวเด้ลาวว่าน่ะ ลาวก็เลยเอามาให้ป้า ป้าว่าเอามาหยัง ฉันต้องการไปเบิ่งด้วยตาของตัวเองอะพี่น้อง แต่นางบ่ฟังนะ อยากโชว์ อยากโชว์นะคะ เพิ่นว่ามันเกิดขึ้นมาแล้วใหญ่ๆๆๆ ที่สุดแล้วมันก็สิเฒ่าตาย เฒ่าตายแล้วก็สิมีโตอื่นเกิดขึ้นมาอีก ใหญ่ๆๆๆ ขึ้นมาอีก ก็สิเฒ่าตาย เป็นอยู่จั่งซี้ปีละสองสามดอก เพิ่นว่า เพิ่นก็เลยอดบ่ได้ เพิ่นก็เลยเอามาให้ป้านี่ ป้าสิเฮ็ดจั่งใดนะ ป้าก็สิฉีกจ้ะพี่น้อง ฉีก ฉีกแล้วเอาใส่เตาอบไว้ ก็คือพวกนี้ก็สิอบนะจ๊ะ เห็นบ่ เห็ดเผิ้งหวานรุ่นสุดท้าย สุดท้ายเพราะว่าป้าสิบ่ไปป่าเห็ดอีก เพราะว่ามันหนาวแล้ว มันหนาวเลยค่ะพี่น้อง นี่ ป้าก็สิอบไว้นะ อบแล้วได้นิดเดียวเด้อจ้ะพี่น้อง บ่ได้หลวงได้หลายเด้อจ้ะ ผู้ลางคนเพิ่นก็คล้ายๆ กับว่าเพิ่นอยากเว้าว่า เก็บหลายแหมจ้ะ เก็บหลาย เก็บไปหยังซี้นะ เก็บมาไว้ถ้ากินเด้อจ้ะเด้อ แบ่งปันกันกินกับเพื่อนกับฝูงอะจ้ะพี่น้อง มันน้อยๆ เนี่ยเป็นตาฮัก อ้อ เปาะอยู่คำเดียวเด้อค่ะเนี่ย แกงนะคะ คันแกงก็คำเดียวเบิ่งได้นี่ ตาฮักให้พี่น้อง ต่อเหมาะแต่แม่นี่แหละเนี่ยพี่น้อง ความน่าฮัก ทั้งน่าฮัก ทั้งกินแซ่บอะจ้ะ เห็นบ่ ผัด โอ้ย ผัดกะเพรา มื้อนั้นผัดกะเพราแซ่บแฮงพี่น้อง เคี้ยวกรอบๆ เลยจ้ะ นี่ ก็สิเลือก ซอยอบนะจ๊ะ ซอยอบ แล้วก็สิเลือกมาผัดมาแกงนะ กินตอนเนี่ยได้กินเห็ดสดๆ พี่น้องค่ะ กินเห็ดสดๆ จะเป็นดีหลายซะนะ นี่โตมักสุด โตนี้ก็มักสุดจ้ะ บ้านข่อยหรือโตข่อยเอิ้นเห็ดผึ้งแดงน้อยจ้ะ นี่แซ่บหลายเพิ่นนี่ ข่อยมัก ปีนี้ข่อยได้น้อยดอกมากๆ เลยพี่น้อง ข่อยละน้อยใจอยู่นี่ ได้น้อยดอกมากมากๆ เลยจ้ะ ทุกปีต้องได้แบบหลายๆ กิโลจั่งสิสะใจ เพราะว่าต้องไปแบ่งให้หลานสาวกินนำ เพราะว่านางก็มักค่ะ นางก็มักคือกันพี่น้อง นี่ได้เท่านี้หนึ่งพี่น้อง ปีนี้ เบิ่งนะจ้ะ ปีนี้ได้เท่านี้พี่น้องค่ะ จะมันขี้ฮ้ายคักซะ ได้น้อยแฮง มันนี่สิฉีกนะคะ ตอนเนี้ยสิฉีก ซอยหรือฉีก เดี๋ยวบ่ทันเคยเฮ็ด เดี๋ยวต้องลองเบิ่งนะคะ ซอยหรือฉีก แล้วก็สิเอาใส่อบ เดี๋ยวให้พาไปเบิ่งอบจ้ะ เดี๋ยวก็ นี่เขาเป็นหยัง มันเป็นหยังเนาะ กล้องข่อยเป็นหยัง ใส่ได้บ่นี่ คือใส่บ่ได้ เนี่ยพี่น้อง นะคะ ข่อยพามาเบิ่งเครื่องอบของข่อยนี่พี่น้อง นี่เครื่องอบที่อบไปแล้วหนึ่งรอบนะคะพี่น้องนี่ นี่ ดอกบักใหญ่บักโต เหลือหน่อยๆ พี่น้องค่ะ เอ้ย จะเป็นได้หน่อยได้นิดซะ 2-3 โลสิได้ขีด 2 ขีดนี่ คือเฮ็ดเนื้อแดดเดียวเลยมั้งเนาะพี่น้องนะ เดี๋ยวเบิ่งนี่ น้อยหน่อยพี่น้อง อันนี้ก็สิ นั่นแหละ เวลาเอาไปแกงต้มหม้อก็สิหย่อนลงไปทีละหยิบมือนี่พี่น้อง บ่หลายเด้ ประหยัดกินนะเนาะ หย่อนลงไปแกง แกง ใส่หม้อหน่อไม้แหน่ จั่งซี้แหม แกงเป๋อ แกงเห็ดไปเนาะ เอามาผสมกับเห็ดอันนั้นแหน่ เห็ดอันนี้แหน่ บวบฝรั่งแหน่ จั่งซี้อะจ้ะ บ่ได้หลายได้หลวงเด้อพี่น้อง เนี่ย แอะเยาะแอะแยะอยู่เนี่ย อบแล้วแล้วก็บ่ได้ว่าสิได้หลายเด้อค่ะ เอ๊ะ กล้องข่อยหมดอายุแล้วมั้งนี่ นี่ อิหยังก็บ่ฮู้พี่น้องเอ้ย ได้หน่อยคักแท้ เดี๋ยวป้าสิไปฉีกอันนั้นมาอบบาดนี้ โอ้ย เฮ็ดจั่งใดเนาะบาดนี้พี่น้องเอ้ย มันใหญ่มันเตะ เขาก็สิค่อยๆปาดนะเนาะ ปาด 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 เออ อุ้ย งามพี่น้องเอ้ย ดู งามคักงามแน่ ปาด ดูพี่น้อง ขาวจั่วอัวอยู่ดู นี่ ข้อยก็สิซอยตั๊ว มีดบ่คมอะ ต้องซอยแบบนี้จ้ะ ซอยใหญ่คักบ่ได้เด้พี่น้อง เพราะว่ามันสิบ่อันอิหยังเนาะ มันสิแห้งยากกันแหมพี่น้อง มันซ่า มันแห้งซ่า พวกนั้นพี่น้อง เออ เป็นตาแซ่บบ่ เส้นงามงาม ชิ้นแหม ชิ้นงามคักแน่หาย พู้นล่ะพี่น้องจ๋า โอ้โห เห็นน้องเอ็มอยู่อเมริกาแล้วต้มนะพี่น้อง ต้มจิ๋นน่ะแหม ต้มจิ๋น ข้อยก็สิลองต้มพี่น้อง ข้อยสิเฮ็ดน้ำจิ้มทะเลนะ ต้มตำแจ่วก็ได้เนาะ พี่น้องเอ้ย เป็นตาแซ่บหายเนี่ย ปีกเหยี่ยวเนี่ย ขนาดบักใหญ่บักโตยังอ่อนๆอยู่ค่ะพี่น้อง ขาวจั่วอัวนี่ ถ้าเส้นเนี่ยขาวๆเนี่ยพี่น้อง เส้นเนี่ยขาวๆเนี่ยยังอ่อนๆอยู่จ้ะ คันเขาแก่แล้วเขาก็สิเปลี่ยนเป็นสีน้ำตาลนะพี่น้อง เส้นเนี่ยเนาะ อุ้ย สะออนหลาย เพื่อนไซส์เอามาให้จ้ะ บอกว่าบ่ให้นางเก็บ บ่ให้นางเก็บ เพราะหยัง ข้อยอยากเก็บด้วยมือข้อย โอ๊ย ไปเอานั่นกับพี่น้อง มีดข้อยบ่คม อันนั้นพี่น้อง ข้อยอยากเก็บด้วยโตมือข้อยเองอะนะ ข้อยละสูนหลายที่ลาวเก็บมาให้ข้อยนะ บอกว่าหันสิเก็บเอง เก็บเอง เขาบ่ฟังอะจ้ะ นายก็อยากเก็บจ้ะนะ อยากโชว์ว่าเพิ่นได้ของดีมาให้เฮา โอ้ย พี่น้องเอ้ย งามหลาย งามหลาย นี่ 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 ซอย บัดนี้สิอบตั๊วจ้ะ อบ เก็บใส่ถุงตั๊วบัดนี้ นี่ โอ้ คือชิ้นเนื้อเลยพี่น้อง คือชิ้นเนื้อเลยค่ะ อันนี้ล่ะ ได้ของดี เห็นนั่นน้องน้อยอยู่อเมริกา ลาวก็เก็บจ้ะ ลาวก็กิน ของเพิ่นแฮ่งสุดยอดเลย หักโป๊ะโป๊ะงามๆ อยู่เทิงต้นไม้ เอื้อมถึงอะหา เพิ่นเอื้อมถึง อันนี้ยืนปาดเลยเด้อพี่น้อง เพราะว่าตั้งกล้องบ่ได้จ้ะ อันมีผู้ลางคนบอกว่าเวลาเก็บเห็ดให้ตั้งกล้องเก็บ พี่น้องเอ้ย ข้อยตั้งบ่ได้ ข้อยบ่มีหม่องตั้ง ในป่าในดงมันก็ อันขาตั้งก็เฮ็ดไปแงะอยู่สามง่ามแหมพี่น้อง ตั้งใส่กะล่นเด้จ้ะ สะออนบ่พี่น้อง ข้อยสะออน ข้อยสะออน อุ้ย ข้อยสะออนน่ะนะจ้ะ นี่ข้อยก็ นี่แหละ ข้อยสิอบไว้ท่าเฮ็ดแปรรูปอาหารกินข้อยแหละ ข้อยละงึด ข้อยละงึดความงามแล้วแหละพี่น้องเอ้ย เบิ่งเด้อ ปาดแล้ว เห็นบ่ เป็นชิ้น เป็นชิ้นงามหายพุ้นล่ะ ชิ้นก็ยังชิ้น ตาอ่อน เดี๋ยวสิไปเบิ่งคลิปของน้องน้อยอยู่อเมริกาอยู่จ้ะ ว่าลาวไปเฮ็ดอิหยังกินแหน่ บางทีก็ต้องเบิ่งหมู่แล้วเรียกน้ำลาย เรียกน้ำย่อยเจ้าของเด้อจ้ะ ว่าเขาเจ้าเฮ็ดซุปบ่ เขาเจ้าเฮ็ดแกงบ่ จั่งซี้นะพี่น้อง ก็อยากกินนำเพิ่น บัดก็ไปเฮ็ดนำก้นเพิ่นน่ะจ้ะ อยากกินนำเด้ ผู้นั้นเฮ็ดจั่งซั้น ผู้นี้เฮ็ดจั่งซี้นะ ผู้ใดเฮ็ดเป็นตาแซ่บแหมพี่น้อง โอ้ย ง่าย ง่าย โอ้ย ข้อยบ่อยากปาด งามหลาย ข้อยบ่อยากปาด แต่ก็ปาดคือเก่าล่ะจ้ะ บ่ปาดแถวเข้าอบได้จั่งใด๋ แม่นบ่ เดี๋ยวสิไปเลี้ยงใส่อบให้เบิ่ง โอ้ย นี่ วุ่นวายแต่นำเห็ดนี่ล่ะจ้ะพี่น้อง นี่ แต่ว่ามันก็มีความสุขจ้ะ ได้ของกินพร้อม ได้ความสุขพร้อม เวลาไปย่างป่าก็ได้ความสุขอีก เห็นบ่ ไป ป๊าดโธ่พี่น้อง ที่มันงามหาย อ่ะ ผ่าเคิ่งกันเด้อ มันยาวหลาย มันเข้าตู้ โอ้ แม่น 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 ข้อยลืมไป ข้อยเฮ็ดเส้นยาวหลาย มันสิเข้าตู้อบ